ঘরেতে বাঁশের ছাউনি, কি উপায়? আল্লাহুম্মা সাল্লি। কোন যাইতা নি? অখন কোন মাস চলের? ইতা কোন জাতর মাত? রোজা মাস চলের, ইখান আবার জিগাইন লাগে নি? ও আচ্ছা, আচ্ছা, রমজান মাস, ইখান তুমার মনো আছে। ও। তেরা মিয়া রমজানর আগে কিতা আছলা, আর অখন কোন অবস্থা আছইন? ইতো ভালা লাগে, সুন্দর লাগে, একবারে পুরা মুতল্লি সাবর লাখান অইগেছে। ভালা লাগে। ও। তো তুমার বেটি বেটি লাখান লাগে না? তেরা মিয়ার বউ তুমি, মাথা রাখো তুমি। আল্লাহ মাবুদ, ঘরো কত কাম কাজ আছে, ইগুন করা লাগে। এরপরে ঘরর মাঝে তুমি আর আমি ছাড়া কে আছে? তুমার সামনে ঘুমটা দিয়া গেলাম। নষ্ট করিলা আমারে। ইতা মাতো কোনখানে? রোজা মুখনের নাম কোনখানে? হাজবেন্ড ওয়াইফর মাঝে বেয়াদব। তো কোন জাতর ব্যবহার? রোজা রাখিয়া গুদাম গুদাম করে। গুদামর কাম করো কোনে? গুদাম, রোজা মাসো যত কম মাতবায়, তত রোজা শক্ত অয়, শক্ত অয়। আল্লার গেছে গিয়া কবুল অয়। কম মাতবায়। কম করছোটা কিতা? আমারে কিন্তু মাতাইয়া লইরা কিন্তু। মাতাইয়া লইছো তা নি তুই? আবার কাপড় দেন না মাথার মাঝে। অইছে। কান্দছ কেনে? আমি গাইল দিছি নি তোরে? না। এই তুই ইয়ার্কি মারস, তুই কান্দিতে না আসবি। ইয়া সুবহানাল্লাহ, এখন আমি কান্দিলেও সমস্যা, হাসলেও সমস্যা, এখন আমি কিতা করতাম তুমি কও? তুই অখন অনুতপ্ত অইতে, ভুল করছস। এই, ইফতারি রেডি অইছে নি? হ্যাঁ? ইফতারির এখনো বহুত সময় বাকি আছে। করমুনে। করমুনে মানে কিতা? বাদে উড়াউড়ি লাগাইয়া তিন ভুল করতায়। পোলাওর মাঝে লবণ নাই, শরবতো চিনি নাই। কত 14 ভুল করো, কারণটা কিতা? পিয়াইজি শক্ত, জাফলঙ্গর পাথর অইয়া বই থাকে পিয়াইজি। পিয়াইজি তো শক্ত অইতো কেনে? কামড়র লগে খালি দাঁত দুইটা এখানো করার লগে লগে জড়িয়া পড়ি যিত, ভিতর ভিতরে করে দিত। আল্লাহ, তুমি আমারে মাফ করো, আমার জামাইর ব্যবহার থাকে এক লাখান। আমি ব্যবহার তোমার খারাপ করছি কোনো সময়? আমি ব্যবহার খারাপ করছি? আমি একটা জিনিস আপনারে কই। কউক্কা। যদি লবণ একটু অই যায় বেশি, তে তো সমস্যা। সমস্যা, সমস্যা। ইটার লাগি গাইল দিতে পারো। বাবা। ও। মরিচ যদি অই যায় একটু বেশি, কেমন বেশি অই গেছে। কম অইলে বলে কম অই গেছে। এই! লবণে গেলে। নাফরমান! ও, আমি এরম। এই, দরজা খোল। ও, বলতাম না। মাত শেষ হোক, বললো কি মাত শেষ হোক। বলতাম না। ও, কিতা কইছলে? কুনানো, কুনানো, কুনানো আটকিছিলাম মাতো? আচ্ছা, ঠিক আছে, ইতা মাত পরেও মাতা যাইবো নে। ইতা মাত তো তুমি ঘুম থাকি উঠা পর্যন্ত শুরু করো, আর একবারে ঘুমো যাইবার আগে শেষ করো। দেখো গিয়া দরজার সামনে মনে হয় ফকির উকির আইছে, আমি গিয়া দেখি। যদি ভিক্ষুক চায় আর না দিতে পারি, তে অভিশাপ দিয়া যাইবো। জামাই লগে ঘরো মাতরায়, জামাই লগে ঘরো মাতরায়, ওগু থাকি তোমার ফকির বড় অই গেছে। না গো। ও ফকির যদি জুয়ান বেটা অয়, দরজা খুলিয়াও দেখবায় তারে, নায় নি? আর অথবা ফকির নয় যদি এলাকার কোন, কিতা যাবো তুমি? না, কইরাম আমি যাইতাম না। ও যদি অন্য বেটা অয়, কুনু এলাকার ভাই ভাতিজা, কুনু আমার কইয়া। অয়, অয়, ঠিক অয়। বিশেষ করে যদি নুরসের ফুয়া, ফুঙ্গা ফুয়া গুয়ায়, উকি ঝুঁকি মারে যে ঘরো আইয়া, ওগে দেখতো তোমারে। না, আসলে কুনু ত্রুটি অয় না যে, খানির মাঝে লবণ মরিচ কম, ইতা কিচ্ছু তো অয় না যে, কইলাম, সুজা মাত। আমি এখন কিলা যামু? রোজা রাখছি, আমি কি চাখিয়া দেখতাম পারবো নি? ভিতরে রাখা দিয়ে কি করা যায়? অনুভব করা যায়। আমার রোজা ভাঙলে একটু দায়ভার খাইবো। না, না, এগু দায়ভার তোমার। খবরদার কইলাম, রোজার দায়ভার আমার রোজা অইবো, কিন্তু অইতো না, আল্লাহ রাব্বুল আলামিনের কাছে আমিও চিন্তা করলাম, ও চিন্তা আমি করলাম। নামাজের টাইম অই গেছে, নামাজ পড়িও টাইম মতো। আমার দাড়ি ও সাইড নিচা নি, ফালাই দিছি। হ্যাঁ? ও সাইড নিচা নি। আমি একটা জিনিস বুঝলাম না, অত সুন্দর অইয়া ফুসফাস অইয়া যাই রাখো। দাড়ি তার সুজা অইছে নি, তে নিচা অইছে নি, 19-20। মাথা কাপড় দে। রোজাই উঠাবো না কিন্তু। রোজাই, রোজা, অর্ধেক রোজারে যাওয়াইলাম কিন্তু কইলাম। সুবহানাল্লাহ, সুবহানাল্লাহ। তো কোন ধরনের আল্লাহর নাম লইলা? বউরে এক চুপ গাইলিলা, আর বলি সুবহানাল্লাহ, সুবহানাল্লাহ, আইয়া কাঁদি দিলাম। বাক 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 কিতা কইছ? না, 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 আমি কিচ্ছু কইছি না, আপনারে কইছি না। আমি কইরাম লাগা ঘরর ভাইসাবে এমনি একটু বেশি মাতইন, বুঝা যায়। টাইম অই গেছে, অই গেছে। 7 মিনিট জামাত। ও। বাকি বাজু আইলে বুঝমু। লাগা ঘরর ভাইসাবে, তার লগে কিতা সম্পর্ক? ইয়া আল্লাহ, ইয়া আল্লাহ, আস্তাগফিরুল্লাহ। তাইন আমার ভাসুর লাগইন সম্পর্কে, তার লগে আবার আমার কি এর সম্পর্ক? কিতা মাতো না মাতো? আসুন না, বাসুন না, পশুন, ইতা পরে বুঝমু নে। হে পরে বুঝমু নে আমি। নমাজ থাকি আইয়া রে। ও আল্লাহ, আল্লাহ, রোজা আইলে আমার জামাই আগুন অই যায় না, আগুন। কিলান যে রোজাটা যাইতো, আমি শেষ। কিতা অইছে? কিতা করো ইখান লইয়া? দূর, আত থাকি পড়ি গেছে, লাগের কুনানো ফাটি গেছে। অখন ফাটা ইখান তুকাইয়া পাইরাম না। আমি একটা জিনিস বুঝি না, তুমি বউল একটা আতো লইলে তুমার আত থাকি পড়িয়া ফাটি যায়, চেয়ার ইখান আতো লইছো, চেয়ার ইখান কইরা ফাটি গেছে। আমি একটা জিনিস বুঝলাম না, সবটা ফাটি যায় তুমার আতো উঠলে কেনে? বয়স অইছে না নি? বয়স অইছে না নি আমার? বয়স অইছে তো ইখান বুঝছি, যে কুনু জিনিস খিয়াল করি তো করতায়, কারণ একটা জিনিস বুঝতায়, আমি জুড়া জিনিস আর জুড়াইতাম পারতাম নায়, খুয়াই গেলে। তুমি মনে অয় জুড়াইছলায় ইতা। হুনো, তুমার লগে ইনো তর্ক করবার লাগি আইছি না। তে কিতার লাগি আইছো? অখন কও। আমি একটা জিনিস তুমার কাছ থাকি জানতে আইছি। জানো। ফুড়ি যে এগু আছে তুমার, ভুলি গেছো নি? কেনে, ভুলতাম কেনে? ফুড়িগু বিয়া দিয়া কিতা এগুর দায়িত্ব শেষ নি? দায়িত্ব শেষ অইতো কেনে? কিতা দায়িত্ব আর পালন করতাম কও? রোজা মাস যে আইছে, ইফতারি যে একজোড়া দেওয়া লাগবো, ইখান কিতা তুমার মাথাত নাই নি? ইখান আমার মাথাত আছিল, কিন্তু অখন আমি হরাইলিছি। যেমন? কারণ তুমি লাখ টেকা খরচিয়া যত ভালাউ দেও না কেনে ইফতারি, ই দামান যেগু, কুতকুত্তা দামান, দুষ ধরবো তো ধরবো। তো হে ধরলো করি আমি ঠেকাত না কিতা? তার মাত আমার ধরার দরকার আছে নি? মাইনষে উঠিয়া কইবো যে ফুড়ি বিয়া দিয়া হকলর দায়িত্ব শেষ না কিতা, একজোড়া ইফতারি দে না। আমি তো ইফতারি একজোড়া যেলা পারি আমার জোগাড় করি দিতে অইবো। আরে হায়, তুমারে আর বুঝাইতাম পারতাম না। আচ্ছা ঠিক আছে, তুমার যখন ইচ্ছে ইফতারি দিবার খেয়াল আছে, তুমি তুমার দেও, যেলা পারো দেও, আমার কুনু সমস্যা নাই, আমার লগে পাইবায় তুমার। লগে পাইমু খালি ইখান কইলে অইবো নি? বাজারো যাও, তুমি আমারে বাজার আনিয়া দেও, তুমি জোগাড় করিয়া না দিলে আমি রেডি করতাম কিলা? তুমি আবার কিতা রেডি করতায়? কুন দিন যাইতায় অউ ডেট ঠিক করো। যেদিন ডেট ঠিক করবায়, বাজারো যাইমু, সবতা কিনা লইয়া। খুব সুন্দর করি কইলা, বাজারো যাইমু, সবতা লইয়া যাইমুগি। উলির মাত পাইছো নি? মিষ্টি মিঠাই অতা বাজার থাকি লইবায়। পিয়াজি বানানি লাগবো, চানা বানানি লাগবো, খিচুড়ি বানানি লাগবো, এর বাদে দামান্দে হুটকি শিরা বালা পায়। আমি পাতালাতা তুলমু। হুটকি শিরা একজোড়া বানাইতে অইলে হুটকি লাগবো। তুমি আইতে সময় হুটকি আনিও, আর মনো করি দুইটা নাগামরিচও আনিও। তুমার মাতর কুনু আগাগুড়ি পাইরাম না। যাইতাম ইফতারি লইয়া দামান্দর বাড়ি। হি, ইখানোর হুটকি, নাগামরিচ, ইতা কিতার লাগি? তুমি খালি হকলতাত বেশি মাতো। আমি যুদি কইলাম তুমি হুটকি আনিও, নাগামরিচ আনিও, কারণ দামান্দে হুটকি শিরা বালা পায়, অখানর লাগি আমি কইরাম। সবতার বাদে অইলো দামান্দর মন পাওয়ার দরকার আছে। দামান্দর মন যুদি রাখতাম পারি, তে তো ফুড়ি সুখে থাকবো। হায় রে বুদ্ধি রে, আমার বউর বুদ্ধি দেখিয়া আর হুনিয়া মাথা খালি ওতাতা করে। কারণ অইলো, ইগু যে মন্নুসর মন্নুস, ইগুরে যতউ তুমি খুশি করার চেষ্টা করো না, মুর পাইতায় নায়, বুঝছো? তুমি, আমি একটা জিনিস বুঝলাম না। দামান্দে তুকার না তুমি তুকাইরায়? অখন তো দেখরাম খুদ তুমি তুকাইরায়। আমি তুকাইতাম কেনে? তুমার লগে তর্ক করি পারছি না, আর জীবনে পারতামও না। তুমি আমার বাজার করি দিবায় নি? দিমুনে। লিস্ট করো। কিতা কিতা তুমার আনা লাগবো, সবতা আনিয়া দিরাম। অউ অখান মাতো। এক্সট্রা মাত না মাতিয়া নানি, যেখান দরকারি মাত অখান মাতিও, এক্সট্রা মাত মাতিয়া নানি, তুমার নানি প্রেশার তুমি বাড়াও। তুমি চউখ রাঙ্গাইয়া আমার লগে কুনু সময় মাতিও না। কুন দিন মাতি? তাইলে আমার প্রেশার বাড়তো নায়। হুনো, আমার সারা জীবনর চউখ বড় বড়, আমি বড় বড় করি মাতি। আচ্ছা, অযথা মাত মাতিও না। অউ আমার টেবুলর কুনাত একটা সুপার গ্লুর ডিব্বা আছে, অগুতা লইয়া। ইগু দি তুমি কিতা করতায়? চেয়ারখান কুনান ফাটছে, অখানতা জুড়াইতে, আর নাইলে কুন সময় পড়ি যিমু, তুমিও পড়তায় পারো। চউখর এমড়া দেখো না, অখন চেয়ার ঠিক করাত লাগি যিতায়। চেয়ার ঠিক করাত নিজে গিয়া উষ্টা খাইয়া তিনবার পড়বায়। তখন আমি করতামটা কিতা? আচ্ছা, আমি আনিয়া দিরাম। আনো। আসসালামু আলাইকুম। স্যার, ভালা আছইন নি? ওই, না, না, ওয়ালাইকুম, ওয়ালাইকুম, অনেক দিন পরে আপনার লগে দেখা অইলো। সীমা, ভালা আছো নি? জি অয়। কিতা কররা? ও তো আছি মোটামুটি চলে। ইয়া, স্যার একবারে হুকাই গেছইন। শরীলর মাঝে কিতা অবস্থা না, আপনার? ঠিক আছে। তুমি তো আগের চেয়ে সুন্দর অইগেছো। ই কে? আমার হাজবেন্ড। ও আচ্ছা। তাইন তো মাশাআল্লাহ মুরব্বি মানুষ, নামাজ উমাজ পড়ইন মনে অয় ভালা। না, মুরব্বি। আমারে মুরব্বি লাগে নি? আমি কোন অ্যাঙ্গেলে মুরব্বি? কোন অ্যাঙ্গেলে মুরব্বি আমি? আপনে তো উত্তেজিত অইগেলা দেখা। এই আমার স্টুডেন্ট, পড়ালেখা করাইছি। অখন পড়াইরা নি আপনে? এখন না অবশ্য, মানে 2-3 বছর আগে পড়াইছি আমি। তো অইলো আর কিতা অইলো? জামাই থাকা অবস্থায় জামাইরে ওভারটেক করিয়া তুমি আইয়াও সালাম করলা। সালাম যখন আমার নতুন দিছো নি? যে তানরে সালাম করতাম আমি? ইখানো অনুমতি লওয়ার কিতা আছে? তাইন আমার গুরুজন। গুরুজন? আমি চেংড়া, চেংড়া মার্কা ফুয়া গুরুজন কিলা? হ্যাঁ? টিচার, কিলা মাতরা? অখন পড়াইন নি তোমারে? অখন পড়াইন নি, মাতো না কেনে? পড়াইন না তো কিতা অইছে, তাইন আমার গুরু। আচ্ছা সীমা, ঠিক আছে, এখন যাও। আমি বুঝতাম পারছি তোমার হাজব্যান্ড একটু রিজার্ভ মাইন্ডেড, সমস্যা নাই, দেখা অইবো, হ্যাঁ? আচ্ছা। কিতা অইবো? হ্যালো, কিতা অইবো? দেখা অইবো, প্রবলেম না। আমার স্টুডেন্ট মানুষ। আরে। না, খালি আপনি তাইন পড়ইন নি আপনার কাছে বর্তমানে এখন? না, স্যার, বললো তো আপনি তাইন যে চাকরি একসময় তো স্টুডেন্ট আছলা আমার। তো এক সময় আছলা, অখন দেখা অইবো কইলা কেনে আপনে? না, আপনি তো আসলে হরউক্কা মিয়া। আপনি তো আসলে দিক উত্তেজিত হয়ে গেলেন। স্যার, আবার মাতো। আচ্ছা, আচ্ছা, ঠিক আছে। দোয়া করবো, স্যার। হ্যালো, আসসালামু হ্যালো, আলাইকুম। শুনিছেন, শুনিছেন? ওকে, হ্যালো। স্যার। তার নাম কিতা? তার নাম? নাম কিতা? জাকির হোসেন। জাকির হোসেনর চাকরি শেষ। তে কোন স্কুলে, কোন নামে থাকইন তাইন? আমি বাড়িতে। ট্রান্সফার করাই দিমু তো, ট্রান্সফার করাই দিমু আমি। আমার নাম তারা আমি ট্রান্সফার না করে ছাড়মু নি। আচ্ছা, তোমার সমস্যাটা কিতা? তুমি, আল্লাহ, মানুষে দেখে রাস্তা। আটো। আমারে বুঝাইবা নি, রোজা রাখলে ইতা করো কেনে? তুমি তো মানুষ না। তুমি পর পুরুষর লগে আমারে ডিঙ্গাইয়া মাতরায়। মাতরাম না। এই, আও। না, যাইরাম না, ডরাইও না। কিতা বা ভাতিজা তেরা মিয়া? সালাম আলাইকুম। ওয়ালাইকুম সালাম। চাচাজি, ভালা আছইন নি? ওই ভালা আছি, তোমার মাথা ঠান্ডা আছে নি? এই! ও, চাচাজি, মাথা ঠান্ডা রাখতে চাইলেও পারি না, বুঝছো নি? আচ্ছা, বুঝছি। সমস্যা, একটার পরে আরেকটা পরে আইয়া নিজে নিজে এগুলার ইয়ে করলাম আর কি। আচ্ছা, বুঝছো নি? কিতা গো বৌমা, ভালা আছো নি? চাচাজি মাতরা, কানেদি যায় না নি? কানেদি যায় না নি? মুরব্বি মানুষ। আমি মাততাম, পরে আর তিনটা ধরতো। আমারে এমনেও তুমি যে খুঁচানি কাওয়ানি দিরায়, আমি আর কুনু মাত বাড়াইতাম চাইরাম না। কুনান খুঁচাইলাম? বাদে কইবা পর পুরুষ, কেনে মাতাইলিলাম, কেনে মাতিলিলাম। মুরব্বি মানুষও পাকনা মুরব্বি, এনরে পর পুরুষ আমি কইমু নি? ওই যে চুকরা ফুয়া মাস্টর, মুতর গন্ধ গেছে না, হগুর পাও ধরি পর্যন্ত সালাম করলা। আমার চাচায় মাতরা, পরে মাতলায় না, সালামটা পর্যন্ত দিলে না, আমি সালামটা দিলাম, আমি সালামটা দিলাম। আহা, ভাতিজা, তুমি বৌমার লগে রাস্তাঘাটে বেজাল করিও না, কারণ রোজা মাস, তোমার তো অভ্যাস আছে বা, মাথা ফট করি গরম অই যায়। বুড়ায় কিতা কইলো? মাথা তো নষ্ট করি দিছে, কইলোটা কিতা? হ্যাঁ? চাচাজি, কিতা কইলা আপনে আমারে? কিতা কইলাম? চাচায় তো বালা কথা কইলাম, যে রোজা মাস আইলে তোর মাথা গরম অই যায়। রোজা মাস আইলে আমার মাথা গরম অই যায়। আমি আপনার লগে বিয়াদবি কিতা করছি? বরঞ্চ আমি আপনারে সালাম দিছি না, আপনে অখন আমার গর্দনাত উঠি গেলে। উঠি যাউক্কা গর্দনাত। পারে না। উঠি যাউক্কা গর্দনাত, উঠি যাউক্কা। মুরব্বি মানুষ। চাচাজি। মাতরাম না করি। বালা করছো তুমি। সালাম দিছো না, মাতাইছো না, বালা অইছে। চাচাজি, মাতিও না তুমি। আও। বৌমা। চাচাজি, মনো কিচ্ছু নাই না, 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 না। এই। বুঝছি, বুঝছি, অখন যাও। মাতাইলে কিতা লাগে? আগে যখন আমি কইছি মাতাইতে, সালাম দিতে দিলে না, আচ্ছা, অখন কিতা লাগি করলে? মাতাইতাম না, আর মাতাইতাম না। ভাতিজা। যাউক্কা, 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 যাউক্কা। চাইন না যে, ইস রে, যাউক্কা। যাউক্কা। ইয়া আল্লাহ, কে আইছে? আব্বা আম্মা আইছো। তে চা নাস্তা তো না, এই কোন? রোজা মাস, ভুলি যাই। না, না, ভুলি গেছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আব্বা, আসসালামু আলাইকুম। আম্মা, আম্মা বউক্কা, আম্মা, আম্মা বউক্কা। বাবা, ভালা আছো? জানি, আম্মা বউক্কা। ঘুমো আছলা, ওর লাগি তুলিয়া লইয়া আইছি। আম্মা। জি বাবা। রমজান মাইয়া দিন, ই কিতা মিষ্টি, তারপরে বেগ ভর্তি, ইটা টানিয়া টুনিয়া লইয়া আইছইন, তাইলে কোন কারণে? বাবা, সামান্য ইফতারি লইয়া আইছি, মনে মানের না, অউ বাকি লইয়া আইছি। ইতা পিয়াজি, মানে চানা, খিচুড়ি, ইতা সবতা আমার আতর বানাইলে বাবা। ডুগি উগি দিয়া একটা হুটকি শিরাও বানাইয়া আনছি তুমার লাগি। কিতা শিরা? কিতা কররা কিতা লাগি? না রে, বুঝলাম না। আপনে তো হুটকি শিরার লাগি পাগল। পরশু দিন আমার লগে দরবার করলা। না, এর লাগি তো ঘ্রাণ পাইছি তো, ঘ্রাণ পাইছি। অখন খানির জিনিস তো, রোজা রাখছি। এগুর প্রতি তো লোভ জাগে আমার, বুঝো না কেনে? যা কইবো আম্মা। জি, জি। আর কিচ্ছু না, অউ জিনিসও। হ্যাঁ। বুঝছো নি? জি। তে আম্মা, জি। ইয়ো, ইটা আনার দরকারটা কিতা? অউ যে লইয়া আইলা, ইটা তো আগর একটা প্রথা, ওটা চল, ইটা তো ঠিক নায়। আমার তো আপনার কাছে টেকা নাই, অউ যে আনছইন, বাবা। একটা বাড়তি বুঝা বুঝইল না। না, না, বিষয়টা হইছে কি, আম্মা, মাত্র তো আপনি মুখে মুখে তর্ক করার পছন্দ করেন না, আম্মা। লক্ষ্মী মানুষ, রমজান মাস। কিতা মাতরা আম্মার লগে? না, ইটা কোন জায়গা থেকে আনছইন গো? মিষ্টি বলাই দোকান থাকিয়া, নাম করা দোকান। সুবহানাল্লাহ। কার দোকান থাকি? বলাই দোকান থাকি আনছইন। তুমি পছন্দ করো তো। আপনার আর মান সম্মান ইজ্জত নাই, এর লাগি তো আমারও মান সম্মান ইজ্জত নাই। আপনে বলে ইয়ান চলাই দোকান থাকি কিতা লাগি আনতা? ইতা দোকান থাকি কিতা লাগি আনতা? আনছইন যখন তো মানে অন্তত পক্ষে ডেকোরেশন বালা, বালা একটা ব্র্যান্ডর দোকান থাকি তো আপনে আনতা পারতা। কিতা আব্বা, আপনে লগে আছলা না? না বাবাজি, আমি আর কিতা কইতাম? কইছলাম নি। বুলে, দামান বেটা অইলো খুঁতখুঁতে। নিলেও ইফতারিত ভুল ধরবো, না নিলেও ভুল ধরবো। অইছে নি অখন? কুনতা বুঝলাম না। তুমি বুঝছো নি? না। সব কেন তুই আইছো? বেডরুমো তুই আইছো নি? লগে। তো লগে তো দেখলা না নি? আব্বা যে বেলা আম্মারে একটা দিয়া মারলা। লগালগ পাল্টা দিয়া আম্মায় মারলা আব্বারে একটা। কারণটা কিতা? তান তানর পার্সোনাল বিষয়। পার্সোনাল ব্যাপার কেন কিতা? আব্বা, ওই যে আপনে কইলা, আমি তা তুকাতুকি করমু, কুচাকুচি করমু। তে আম্মা যখন কার ঘরো হামাইছলা? আলার ঘরো না দুলার ঘরো? আলার ঘরো হামাইছলা, তখন আপনার কিতা বিল্ডিং কোন আছে? বুলার ঘরো। ও বুলার ঘরো, সুলার ঘরো হামাউক্কা। তখন কিতা আপনার দায়িত্ব আপনে পালন করলা না কিতা লাগি? বুলে, ইখানো হামাইও না, খুদ ধরবো বেটায়। ইফতারি এমনে কম দিরা, আচ্ছা, কম দিলা সমস্যা নাই। দুই প্যাকেট না আনিয়া, কইলা না, নে, গলা জ্বালা করো, একটা প্যাকেট লো, অন্তত পক্ষে কোয়ালিটি থাকলো নেবে। আসলে রে বাবা, মনে মানছিল না তো, এর লাগিয়া তুমার হউররে দিয়া কিছু বাজার আনাইয়া নিজর আতে পিয়াজি বানাইছি, নিজর আতে চানা ভাজছি, খিচুড়িটাও বানাইছি নিজর আতে। পাতাল আতা তুকাইয়া উটকি শিরা বানাইছি তুমার লাগি, কারণ জানি ফুরিয়ে কইছে তুমার খুব শখ উটকি শিরা। তুমি যে ইলা কথাবার্তা কইবায় রে বাবা, আমি বুঝছিলাম না। এক কাম করো, দামান্দর যখন পছন্দ না, হকলতা লও, যাইগি আমরা। আর বালা কুনতা যদি পারি, আব্বা, আম্মা, আম্মা, দেখউক্কা, আমার শপথ আপনারা ধরইন না। রমজান আইলে আমার মাথা হাঞ্জা ঠিক থাকে না। আমার মা নাই, বাবা নাই। তারার অবর্তমানে আপনারা আমার হউর পড়ি, আপনারা তো আমার গার্জেন, বাবা মা। আমার ভুল অইছে, আল্লাহর রাস্তায় আমারে মাফ করি দিন। আল্লাহর রাস্তায়। কেন বইতাছো তুমি বেয়াদবর ফুড়ি? ওখান দে। দাদা, মা। না, আমার মনে কিছু নিও না। মাইনে ধরে রোজা রাখলে মাথা গরম হয়ে যায়। জুতা। বাবা, আমার ফুড়িগুতারে অলা তুমি মারো নি? না, আম্মা, ইটা মাইর নায়, আব্বা, ইটা তো একটা মায়া। সপ্তাহ পরে আমি যেহেতু আপনারার লগে মাতরাম, এক সময় ন্যায় মাতরাম, এক সময় অন্যায় মাতরাম, তান দায়িত্ব না নি, আপনার ফুড়ির দায়িত্ব না নি? জি, আরে। জি? জি। তান দায়িত্ব না নি যে ইতা লইয়া দিতা বা আমার একটা বুঝ দিতা। জি। বউ হিসাবে আপনে যখন রাগ করইন, জি। জামাই হিসাবে আপনে তানরে সাপোর্ট করইন। জি। আব্বা যখন রাগ উঠে, আপনে তানরে সাপোর্ট করিয়া রাগ দামাই। ইতা কুনু এমরা ইকুয়েশন না গো মাই আপনারা তানরে। অখন মাতলে তো কইবা মাততে দাও। ইতা রাগে মাততাম না। ইতা মায়া ভিতরে আছে, বুঝছইন না নি? আচ্ছা, রে। আব্বা, রোজা রাখছইন না আপনে? তাইন রোজা রাখইন না। আলহামদুলিল্লাহ। জি? তওবা, তওবা। দাড়ি তো আধা, আধা পাকনা না, সব পাকনা, কলপ মারছইন। ছি, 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 ছি। আব্বা, এক পাও কবরো, এক পাও ফারো। লুকাইন কিতা? মালিকুল মউতে ঘুরাঘুরি করে, আপনে কিলা ফরজ রোজা রাখলা না? আপনার কুনু ভূমিকা নাই, আম্মা? আপনে রাখাইতা পারলা না? জানি না রে পুত, এক লগে ফতা খাইন, খাইয়া ঘুমাইন ঘুমাইন। সকালে দেখা যায় আটিন আর বিড়ি খাইন। ইগু তান খাইছলত। আরে আব্বা, ই বেখাইছলত কিতা লাগি আপনার? কুন কারণে? বাবাজি, তুমি আমার কথাখান হুনো। কউক্কা। তুমার হড়িয়ে যতখান কইলো, আমার বিরুদ্ধে কইলো। তাই জানে যে আমার তাই না, তাই না। তাই জানো, তাই জানো না আমার অপারেশন অইছে তিনটা পেটর মাঝে, এর মাঝে আমার ডায়াবেটিস, কোলেস্টেরল, হার্টর সমস্যা, প্রেশার, অততার মাঝে টাইমলি টাইম আমার ওষুধ খাওয়া লাগে। আমার তো একবার ওষুধ খাইলে অইতো নায়। ইখান আছে আম্মা? ইখান তো আছে। এখান আছে। এখন কোনখান? ঔষধ খাওয়া লাগে। তো ঔষধ যখন খাই না, অত বেমার ঔষধ যদি না খাই, তে বাঁচবা কিলা? আল্লাহ যেন বাঁচাই রাখুন। কিতা বা মাস্টার বেটা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কালকে কিতা হুনলাম বেজাল? কালকে তো চাচা আপনে তো আছলা না। ও। তো স্কুলো কমিটি লইয়া বেজাল অই গেছে বড় একটা। কিতা কইলায়? কালকে স্কুল কমিটির বেজাল লাগি গেছে? জি, জি। হায় রে হায়, কিতা কইতাম বা ভাতিজা। একদিন যুদি আমি না থাকি, তে একটা না একটা সমস্যা লাগে। আপনে গেছলা কই কালকে? আর কিতা কইতাম বা, কালকে আমার হউর বাড়িত ইফতার লইয়া গেছলাম, বুঝছো না নি? তারার শখ অইছে বা ইফতার খাইতো, হউ বয়সে। ই কিতা কইন বা চাচা? সারা জীবন হুনলাম মানুষে এর হউর বাড়ি থাকি ইফতার আয়, এখন দেখি আপনে উল্টা লাগাই দিলা। ও বাবা রে, কিতা কইতাম তুমরারে, খালি কিতা হউর বাড়ি থাকি ইফতার আইতো নি? দামান্দে কিতা হউর বাড়ি থাকি ইফতার খাওয়াইতে পারে না নি? না, না, চাচা, অয়, অয়। ই পারইন, সমস্যা নাই, আপনে ইফতার খাওয়াইতে পারইন। আচ্ছা রে বাবা, বাদ দেও, তুমার মুখখান এবলা বন্ধ করো। আমারে অখানতা ঘটনা খুলিয়া কও, কিতা লইয়া বেজার লাগলো? কিতা কইতাম রে বা চাচা, স্কুল কমিটির মনো করিলাউক্কা তো গ্রুপ দুইটা। এক পার্টি অইলো গিয়া আপনার ইফতার পার্টি করানির পক্ষে, আর আরেক পার্টি অইলো গিয়া তারা ইফতার করাইয়া টেকা খরচ করতো না। অউতা লইয়া লাগিছে বেজাল। ও আচ্ছা, তাইলে আমি বিষয়টা বুঝতাম পারছি। ঠিক আছে, আজকে আমি তারাবির নামাজর পরে মুরব্বি অকলতরে লইয়া বই, বইয়া একটা সিদ্ধান্ত নিমু। আচ্ছা, সমস্যা নাই চাচা, আপনে যেটা ভালা অয় অউটা করউক্কা। আর আপনে যদি থাকতা না নি কালকে কিন্তু ই ঘটনাটা ঘটে না। ইটা তো আমি বুঝলাম। আচ্ছা, যাই হোক, তুমি অখন যাইতায় কই? যাইমু একটু বাজারো। আচ্ছা, বাজারো যাও, বুঝছো নি? আর আমার নাতিগুতারে পাইলে কইও বাসাত তাড়াতাড়ি আইতো, যাও, আচ্ছা, বুঝছো নি? ওকে, আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। দেখরায় নি, দেখরায় নি? একদিন আমি না থাকায়, না, এরা এদি অইতো না। আচ্ছা নি। একটু সামনে যাই একবার। জি। টিকটকার আছলায় না নি? এর আগে কিতাত আছলায়? রিলসো। এর আগে? ফেসবুকো। ইউটিউবো হামাইছো না? সময় পাইছি না। ও, আচ্ছা। অখন কুন মাস চলের? ইয়া আল্লাহ, ই কথা বারবার জিগাইন লাগে নি? তো রোজা মাস চলে। রোজা মাস চলের। কয়বার জিগাই? ওই গো। এই যে রোজা মাস চলে, তো তুমি রোজা মাসর পবিত্রতা নষ্ট করায় কিতা লাগি? কুন কারণে নষ্ট করায়? আমি কিলা আগে চলতাম, অখন কিলা চলতাম, তুমি কিছু বুঝো না নি? আইয়া দেখি তুমি রিলসো হামাইছো। রিলসো 2-3 হাজার ভিডিও না দেখলে দিন থাকি বারইতা নায়। এরপরে হামাইছো টিকটকো। এরপরে হামাইছো কুথায়, ফেসবুকো। খালি বাকি রইছে তুমার ইউটিউব। ইউটিউবটা হামাই গেলে তো সারা দুনিয়াই মারিয়া তুমি আইবায়। দুনিয়াই মারিয়া আইতে আইতে মাগরিবর আজান পড়ি যিবো। নমাজ আসরর কেমন তো আছিল। তুমারে আমি আর কিলা বুঝাইতাম, তুমি আমারে কও, সুবহানাল্লাহ, সুবহানাল্লাহ। এই তসবি আমি করতাম, তুমি করিও না। তসবি আমারে তো আমি সুবহানাল্লাহ কোনটা? কুত্তা পাগল, মারিয়া তুমি আমারে চাবায়। আমি তো খারাপ কিছু কইছি না, কান্দছ না বেটি। ইতা কুন জাতর মাত? তুমি আমারে বেটি উটি ডাকরায়, রোজা ইয়ালে মাথা গরম অই যায় নি তুমার? ঠিক ঠিক গরম অইবো না নি? পবিত্র রমজান মাস বারবার তুমারে আমি কই, "ওবায়দি যাও, ওবায়দি যাও", তুমি ডাইনেদি যাও। কারণটা কিতা? নমাজ পড়ছো নি? না। পড়লে না কেনে? কুন কারণে? কই পরে পড়মু। ও পরে কিতা লাগি পড়তা? তুমার মোবাইল তুমার বড় নি, টিকটক তুমার বড় নি, ইউটিউব তুমার বড় নি, ফেসবুক তুমার বড় নি? তুমার মরার ডর নাই তুমার লাগি? তুমার মরার ডর নাই তুমার? এই খবর কেনে কিতা তুমি এইটা পারবে নি? আমার রোজা খবর কেনে তুমি? এই তো ভাই, ইগুলো তুলে আসেনি। ও ফিঙ্গি কেনে রাখছো কিতা লাগি? ও ফিঙ্গর কুচা খাইয়া দিন আমার আতে দিন রক্ত বাড়িত, আমার রোজা তো শেষ, রোজা তো শেষ অই গেল নে। আর আরো বছর বা আরো 11 মাস বাদে রোজা আইলো নে, যদি বাঁচিয়া থাকি রোজা আইলো নে, নাইলে রোজা থাকি বঞ্চিত করিলাম নে সারা জীবনর লাগি। না হর মা। ইয়া মাবুদ, আপনে ইলা চিল্লাইয়া মাতরা কিতার লাগি আমি বুঝলাম না। আপনারে ডরাইয়া তো ফিঙ্গগু লাগাইছি, মাথাত যাতে কাপড় পড়ে না, মাথাত কাপড় পড়ি যায়। আমি এ পাইছি নি মাথাত কাপড়? একটু গরম লাগছে, লাই খুলে রাখছি। এই, আমি এ পাইছি নি? আমারে পাগল বানাইয়া তুমি যাতে রমজান মাস। আমি চাই না কেউ তোকে মারতাম। গরম বললো কি যে আমি তো মাত পাতি, তে বারো মাস চলে কিতা করতাম? আশেপাশে মানষে কিতা কইবো, কইবো? তুমি আমারে নষ্ট কররায়। মানষে কইবো, মাথা গরম অই যায় রোজা রাখলে তোমার। ইফতারি রেডি অইছে নি? অলরেডি। সুবহানাল্লাহ। 1 ঘন্টা 12 মিনিট বাকি ইফতার। তুমি দুনিয়ার হাত আগে আসর অত কিতা রেডি করি রাখলায়, কোন কারণে? আমি বরফ পাইতাম নি? ঠান্ডা ওটা খাইতাম নি আমি? ও মা। সারাদিন আমি রোজা মানতাম, ওটা ঠান্ডা ওটা খাইতাম নি? আমি তো ইফতারির সময় চিল্লাইলা, কইলা অত গরম কিতার লাগি? একটু ঠান্ডা অইলে তো খাইতে পারলা অনে, এর লাগি আমি আগে আগে করি রাখলাম, যাতে ঠান্ডা অইলে আপনে খাইতে পারুন। ইতা করুন কিতার লাগি? কালকে কইছি নি তা? ও। ও। ঠিক আছে, আমি কালকে কইছি, আজকে তো কইছি না। আমি আজকে কইছি নি তা? আমার রোজা ফক্ত অই গেছে, কাটি শুনা একবারে। আল্লাহ, ফক্ত। তোমার ইয়ার্কি মারে নি? ইয়ার্কি মারে নি তোমার লগে? কইলাম রোজা অইবো। শাক রেডি নি? শাক রেডি নি? শাক রেডি করছো নি? গতকালকে তো শাক খাইছি না, শাক রেডি না, কখন কইতাম? না, শাক রেডি নাই। শাকের কথা আমি জানি না, আমার শাক রেডি করছো না? একজন রোজাদারে ইফতার করতো সারাদিনে, তার কিসমতে শাক নাই। আমি ফকির নি? আমি মিসকিন নি বে? আমি এতিম নি? নাই, আমি হা, এতিম ঠিক আছে, এতিম যায়। কে ফোন দিছে? আল্লাহ, তুমি ইটা কিতার ফোন দে? ও ভাই, ভাই, আমার তালর ঘরর ভাইয়ে ফোন দিছে দুবাই থাকিয়া। হে রোজা রাখে নানি? আমি কিতা কইতাম, হে রোজা রাখে কি না? এই রমজান মাসে তোমারে ফোন দিত কেনে? কোন কারণে? কিতা দরকার? কিতা এমন জরুরি দরকার রমজান মাসে তোমারে ফোন দেয়? তোমার লাগি পাঞ্জাবি পাঠাইতো, মাফ চাইরো, দিতাম। 46। 46। ভাই তো হনো বানাইয়া দিবো নি? ও, হন থাকি বানাইয়া একবারে পাঠাইবো, প্যাকিং। না, ইটা একজন বানাইয়া দেয় না নি? তে 46, 46 অইলে অইবো। আচ্ছা। আর যদি দেশ থাকি দিব না, না দেশ থাকি দিব? দুবাই থাকি। হালার টলা, মরার হিয়াল হি, অত কষ্ট করি মুরগি ফালি, আর তুমরা রাইতে আইয়া খাইয়া যাওগি, কেমনে দিয়া আইয়া ঢুকো? ফাঁকও তো তুকাইয়া পাইরাম না কুনু বায়। আমার বউগুতো একটু যে খেয়াল করতো কুন বায়দি ফাঁক ফুক আছে, কেমনে দি লইয়া যায়, তাও নাই। খালি ঘরো বইয়া আমার লগে Kate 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 করতে পারবো। রে, বাসেও দুশমনি লাগাইছে মাথার। আচ্ছা বেটি, আচ্ছা। অইছে, কান্দাকাটি করিস না। আচ্ছা, আমি তোর বাপর লগে মাতিয়া না নি, একটা ব্যবস্থা কররাম। কিতা অইছে? এরে, ফুড়িয়ে ফোন দিছে। দামান্দে বুঝি ফুড়ির লগে আবার বেজাল করছে। আবার বেজাল করছে? অয়, ফুড়িয়ে কইছে অখন যাওয়া লাগবো। কিতা করতাম? আমি তো কইছলাম, ইগু মাইনষর জাত নায়, মাইনষর জাত নায়। ইগু আমার ফুড়িরে শান্তিতে থাকতে দিত নায়। তুমি ইলা মাত মাতিও না। দামান বেটা তো এমনেও সবসময় ঠিক থাকে। রোজা মাস আইয়ারলে কিতার লাগি জানি ফুয়াগু পাগল অইযায়। এক কাম করি, মনো যদি কিচ্ছু লও না নানি, তুমি আর আমি দুইওজন মিলিয়া গিয়া নানি, ফুড়ি গুতারে নানি, 4-5টা দিনর লাগি নাইলে আস্তা রোজা মাসর লাগিও না আনিলেই নাই অর। ইখান তো বালা কথা আনতে, কিন্তু ইফতারি লইয়া যে গেছলা, কি বেজ্জতখান করলো। অখন যে যাইতায় ফুড়ি আনা, হে যদি দেয় না, যদি কুনতা করে উল্টা পাল্টা মাতে এবং মাইর লাগাই দেয়। হুনো, মাইর লাগাইতো নায়। তুমি আর আমি গিয়া নানি এমন ভাবে কৌশলে মাতমু নানি, হে ধরতেও পারতো নায়। খালি আমার ফুড়ি গুতারে লইয়া আই, আমার ফুড়ি গুতার জানো পানি নাই, তুমি বুঝরায় না বিষয়টা। বুঝরাম তুমার কষ্ট, কিন্তু আমি পারতাম না। হ্যাঁ? কারণ ইগুর লগে আমি যাইমু, হে উল্টা পাল্টা মাতবো, আমার রাগ উঠি যাইবো, বাদে মাইর লাগাই দিমু। তুমি যাইতায় নায়? না, আমি যাইতাম না, তুমি হাছাও তো তুমি যাইতায় নায়? তুমি গিয়া লই আইও। আমার ফুড়ি তো, আমি পেটো ধরছি তো, আমি যাইমু, তুমি যাইও না। হায় রে দরদ রে, আমার রে ফুড়ির লাগি দরদ বেশি, বাইয়া পড়ি যার যেমন লাগের। আমি বাপ নায়, তাইন খালি। কিতা কইছো তুমি? আমি বাপ নায় নি? খালি তুমি মা নি? তুমি যদি বাপ অইতায়, ইখান যদি বুঝতায়, তে ঠিকউ তুমি আমার লগে গেলায় অনে। তুমি ডাইরেক্ট উঠিয়া কইছো তুমি যাইতায় নায়। যাইতাম নায় কেনে কইছি, ইখান তো বুঝাত গেলায় না। আইলে তো তর্ক করা, তুমি গেছে যাইরায় গি, একলা আনাত গি। ইনো বুঝতাম আর না বুঝতাম কিতা? তুমি গেলে দামান্দর লগে তর্ক বিতর্ক লাগি যিবায়, বাদে দরবার লাগি যিবায়, কুনু সমস্যা নাই, তুমি যাওয়ার দরকার নাই। আমি যদি পারি না, গাঁওর দুই একজন মুরব্বি ধরিয়া অইলেও আমি ফুড়িরে লইয়া আইমু, দেখবায় নে। কিতার লাগি যে আমি কইছি, ইখান তো এখনো তুমি ধরতা পারছো না। কিতা? আমি কইতাম চাইরাম, আমি যদি না যাই, তুমি শুধু যদি যাও, তে গিয়া কইবায় যে তাইর বাপ খুব বেমার। হাছা নি? ফুড়িরে দেখবার লাগি তান জান যার কি। ও, শুনা। ও উছিলা করি তো তুমি আনতা পারবা। ও, বন্ধ করো তুমার বয়লা ক্যাসেট। আমি রোজা রাখিয়া গিয়া ফুড়ির জামাইর বাড়ি গিয়া মিছা মাততাম, আমার অত ঠেকা লাগছে না। অউ যে কইরা গিয়া কইতাম তুমি বেমার, আমি আইতে আইতে যদি টাটা পড়ি যায় তুমার উপরে, হাছাও যদি বেমার পড়ি যাও তো কেনে কিতা বুঝাইতা চাও? কারে বুঝাইতা চাও? তুমার দরকার নাই যাওয়ার, আমি আমার যাইরাম, তুমারে আমি কুনু সময় কইতাম না। না, আমার হুনার দরকার নাই। কথা হুনি যাও। ফুয়া যদি আইনা দিলায়, এর বাদে ইগুরে ফালতা কিল্লা? উল্টা পাল্টা মাথার দোষ ধরিলছে নি, ফুয়া আনিয়া ফুয়া দিলাইতো কিলা? ফুয়া আনিয়া ফুয়া দিলাইতো কিলা? মাথার দোষ ধরিলছে। ফুয়া যদি দিলায়, লগ ধরে তুমার। মগর মুল্লুক নি, মগর মুল্লুক নি, তুমি না ডরাইয়া যাইরা না, আমি ডরাওরা ব্যক্তি নায়। আমি ডরাওরা ব্যক্তি না, আমি যেলা পারি যাইমু, যেলা পারি কলে কৌশলে বুঝাইয়া আমার ফুড়ি লইয়া যদি আমি আইতাম পারি না, তো বাকি গেলা কইলাম না। এখন কিতা ঘরো যাইতায় নি? ঘরো যাইতায় নি? ঘরো তো যাইমু। ঘরো না গিয়া যাইমু। আমি যা বুঝার বুঝিলাইছি। কিতা বুঝছো? তুমার প্রেশার লামি গেছে, তুমার ডায়াবেটিস কমি গেছে। ঘরো আও। যাও, লেম্বুর শরবত বানাও, কমি গেছে যখন আমার। কিতা অইছে? কোন মাস চলের? অখান জিগাইবার লাগি আমারে অখন ডাকিয়া তুলছো? কারণ আছে। কোন মাস চলের? চলে, রোজা মাস। রোজা মাস। অখন কোন টাইম? ঘড়ি দেখো কোন টাইম? রাইত 3টা। সেহরির সময় অই গেছে। রাঁধছো নি? রান্ধা বাড়া অইছে নি? তরকারি রান্ধা আছে, ভাত রাঁধছি না। ও ভাত রান্ধো না, কোন কারণে ভাত রান্ধো না? ওখানে আমার কও। অখন যদি আমি ঘুম থাকি না উঠতাম, আল্লাহ যদি আমারে ঘুম থাকি তুলতা না, আগামী কালকে আমার রোজাটা ছুটি যায়। আর যদি রোজাটা ছুটি দিত, তোমার ছুটি ছুটাইলাম, আমি জানি রাখি। রাখি না করতে। ইয়া আল্লাহ, ইয়া আল্লাহ, রাইত 3টা 4টার সময় আপনে যে চিল্লাচিল্লি লাগাইছইন, আশেপাশের মানষে কিতা কইবো, হি? নিশি রাত্রে মানষর গলার সাউন্ড আরো দূর থাকি হুনা যায়। রানতে কত সময় লাগবো? ভাতই তো রানতাম, ভাত রানতে তো 10 মিনিটও লাগতো নায়। এখনো সময় আছে আরো 40 মিনিট না 1 ঘন্টার লাখান। আজাইরা খালি চিল্লাইন, খালি চিল্লাইন। অন্যায় তো করছো, করছো, আবার আমার লগে তুমি মুখবাজি কররায় রাইত। রাইত 9টার সময় তুমি আমার লগে মুখবাজি করলায়। কোন ঘরো, কোন ফ্যামিলির মাঝে বউয়ে জামাইর লগে মুখবাজি করে? আস্তে মাতি, আস্তে মাতলে তো আশেপাশে মানষে হুনলো না। অত কায়দার মাত মাতিও না। কায়দার মাত মাতরা। মনে করো আর 1 ঘন্টা বসে বেলা। আমি তো তাড়াহুড়া করি খাইতাম, মানে কোন কারণে খাইতাম? তাড়াহুড়া কোন কারণে খাইতাম? তাড়াহুড়া করিয়া খাওয়া। মনে করো ভাত আমি খাইতাম বেলা। একটা চা খাইতাম, চা খাইছে। চা খাওয়ার কোন টাইম পাইবো? একটা মিষ্টি পান মনে করো খাইতাম। মিষ্টি পান খাওয়ার কিতা আমি সময় পাইমু নি? আমি তো দেখছি আইজ পর্যন্ত সেহরি খাওয়ার পরে পান কউক্কা, চা কউক্কা, অন্য কুনু কিচ্ছু আপনে খাইন না। দাঁত ব্রাশ করইন, ব্রাশ করি জায়নামাজো বইয়া তসবি পড়ইন। পান খাই না নি? খাই না নি? জি না। আরে বাবা, খাইতাম তো পারি। খাইতাম তো পারি তো আমি। আস্তে মাতো, আস্তে মাতো, আর চিল্লাইয়া মাতিও না। রাত্রে 3টার সময় ডাকিয়া ইচ্ছা মতো চিল্লাইরায়। আজকে ঘুমানিটা আমার লাগি পাপ অই গেছে। কালকে ঘুমাইছলাম না, এর লাগি হুনাইলায় আইছো। আজকে একটু ঘুমাইলাম, এর লাগিও হুন্ডা মারবার রাখছো। বাবা, বাবা, ঘুমাইলেও দোষ, না ঘুমাইলেও দোষ, খাইলেও দোষ, বইলেও দোষ, তাই তো কয় মানুষ। আচ্ছা, আচ্ছা, আচ্ছা। তুমি তো উল্টা দিকে আমারে আরো দোষী বানাইলায় তুমি। ঘুমাইছো তুমি, না ডাকাইয়া তুমি ঘুমাইলায়। সেহরির টাইম, সেহরির টাইম ওভার অইয়া যায়। শেষ। আমি তোমারে ডাকিয়া তুললাম, তুমি আমারে ধন্যবাদ দিতায় না। আমার দোষ আর তুমি বার কররায়। ঘুমাইলেও দোষ, খাইলেও দোষ, বইলেও দোষ, দোষ, মুতলেও দোষ। খোরা। এখন আমি যাইতাম কোন বেদি, কইবায়? কোন দালে দি যাও, কোন দালে দি। বাকি রান্না শেষ করো। ওখানে হয়ে যেতাম। কোন দালে দি যে যাইতাম, ইখান তো বুঝলাম। ও যে তুমি আইতেও খাটো, যাইতেও খাটো। আমি করতাম কিতা? কোন বাদি খাটলাম? কোন বাদি খাটলাম? কোন বাদি খাটলায় না, হি? আমি যদি ঘুমাই তাও দোষ, না ঘুমাইলেও দোষ। আমি কালকে এজারাটা লেট করি ঘুমাইছি না, কইছি আজকে কাম নাই ঘুমানি, তোমার সমস্যার কারণে ঘুমাই না। কও কিতা, এই সারা রাইত মোবাইল টিপাও কেনে, চোখর নিচে খালি দাগ পড়ি খালি পড়ি যাইবো। অলরেডি পড়ি গেছে তো। আয়না দেখো। মাইনষে কইবো, বউ যত্ন করি না, বউরে মায়া করি না। আজকে একটু ঘুমাই গেলাম, আজকে সমস্যা। ও বাবা রে, এমন মরার ঘুম দিবার লাগি তো তোমারে আমি কইছি না। যে ঘুমে সেহরি খাওয়া বন্ধ অই যাইবো, আগামী কালকে রোজা রাখতাম না। ই মরার ঘুম তো তোমারে আমি কইছি না। বেয়াদব। তুমি কিতা চড় মারছো না আমারে? আমি গালো হাত দিলাম, মায়া করিয়া, তুমি তে দেখো, তুমি কইতায়, মায়া করি হাত দিছো। ইখান তো কওয়া লাগবো না নি? এটা কোন ধরনের? না, না, আগে যখন হাত দিছো, মানে লাগে তো তুমি। ইয়া, সুবহানাল্লাহ, এই যে অবস্থা আপনে শুরু করছেন না নি? মারামারি পর্যন্ত যাইবো গিয়া। কেনে? মারামারি, মারামারি অইতো নে? হ্যালো, মারামারি অইতো নে? না, আমি আবার ফাঁক করে যাই, গিয়া আমি। মারামারি অইতো নে? কোন কারণ? উফ, আল্লাহ রে, আল্লাহ। লুলা ছুটে গেছে, রাত, আতর লুলা। বেশি দুঃখ হইছে নি? ও তো হুয়াক দেখাইও না, আর হুয়াক ভালা লাগে। দূর যা। তোর মায়া করতো, তুই মায়ার মানুষ না, যা। যা, ফাঁক করে যা। ইয়া আল্লাহ রে, কোন আর বুঝু? বিসমিল্লাহ, কোন আর নাম ইসলাম রে? ও, তোমার মতো কিছু, হুনো, একটা কথা কই, তোমার মতো কিছু মানুষের কারণে সেহরির আর ইফতারর বরকত নষ্ট হয়। বরকত নষ্ট। নষ্ট অই যায় নি, কইলে? ইফতার আর সেহরির বরকত নষ্ট অই যায়। আমি এমন কিতা করলাম? পালা লই তুললাম। এই, এই, ফাঁক করে দাঁড়াইও না। ওগুলো আগে জবাব দাও তুমি আমারে। ই কে? আসসালামু আলাইকুম বিয়াইন, বালা আছইন নি? ওয়ালাইকুম সালাম। আর বালা থাকতাম কিলা? আপনারার গাউত ফুড়িগু বিয়া দিছলাম, এক জরা শান্তিত নাই আমার ফুড়িগু। কেনে বিয়াইন, কিতা অইছে? কিতা আর কইতাম কউক্কা, অউ যে ফুড়িগু বিয়া দিছি, দামান্দে কিতা করইন জানইন নি? ঘির মাঝে কাটা বাছইন। কিতা কইলা বিয়াইন? দামান বেটা ঘির মাঝে কাটা বাছইন? দামান বেটা কুনুদিন ঘি খাইছে নি তার বাপর গুতে? অউ তো আপনে লাগি গেলা ঢঙ্গো। আমি সিরিয়াস ভাবে কইরাম বিষয়টা। একটা জিনিস চিন্তা করি দেখউক্কা, ফুড়ি বিয়া দেওয়ার বাদ থাকিয়া একটা দিন বাড়ির মাঝে শান্তিতে থাকতাম পারি না। অউ রোজা মাইয়া দিন, ঘরর হক্কল কাম কাজ থইয়া সকালে অখন আওয়া লাগছে। বিয়াইন, আমি মজা কররাম না, ঠাট্টাও কররাম না। আমি বিষয়টা তো জানি, আপনার দামান ইগু অইলো কুতকুতি। অখন কিতা করবা, কইন চাইন? কুতকুতি? অউ তো বিয়াইন, আপনে আবার ঢঙ্গো লাগি গেছইন। এখন ঢঙ্গর সময় নি, কউক্কা চাই? আহা, বিয়াইন, আসলে আমি ঢং কররাম না। বিষয়টা অইলো আমি আপনারে বুঝাইতাম পাররাম না। আচ্ছা, বাদ দেউক্কা বিয়াইন, কইন আমি আপনারে কিতা হেল্প করতাম পারি? অউ যেখান মাততা অখান মাতউক্কা। আচ্ছা, এখান কথা কইন চাইন বিয়াইন। অউ যে দামান্দে, আমার ফুড়ি, আটতে, বইতে, হুততে, খাইতে, কাম করতে, হক্কলতাত যুদি খুঁত ধরে বেটায়, তে আমার ফুড়ি কুনতা সংসার করতে পারবো নি? ঠিক তো না, ঠিক তো না বিয়াইন। কথায় আছে, ডাকর একটা কথা আছে, বেশি যুদি আপনে লেবুরে চিপিলাইন তিতা অইযায়, অউ অবস্থা অইগেছে আপনার দামান্দর। এখন আমি কিতা করতাম? আমারে একটা বুদ্ধি দেউক্কা। কিতা করতা, কিতা করতা, কিতা করতা? হ্যাঁ, বিয়াইন, আপনে আপনার দামান্দরে টাইট দিতে অইবো। টাইট কিলা দিমু রে বা ভাই? অউ যে তুমি এখান কথা কইলায়, আমি টাইট কিলা দিমু? আমরা অইলাম গরিব মানুষ, বেশি টাইট দেওয়াত গেলে হেষে ফুড়ির সংসারো অশান্তি লাগি যিবো। এরলাগি কইরাম আর বেশি না মাতিয়া নানি, বেশি অশান্তি যুদি শুরু অইযায়, আমার ফুড়ি সংসার থাকি নিমু গিয়া। কারণ আমরা গরিব মানুষ, আমরার কুনু বিচার নাই। বিয়াইন, আমি বুঝছি, বিষয়টা আসলে বুঝছি। আপনে ইনো রাস্তাঘাটে কান্দাকাটি করইন না যেন। দেখি আমরা কিতা করতাম পারি, আমিও আপনার লগে যাইমু, আপনে আমার লগে আটউক্কা। এমন এক গাড়তেরা, বাপ রে বাপ, বাপ রে বাপ, বাপ রে বাপ। পাগল, পাগল অইছো না তুমি? কিতা? কিতা পাগলামি? আরে, আমারে ছাড়ো। আমার ধৈর্যের নানি উপরেদি উঠি গেছে। আর আমার সহ্য অর না, আমি আর পারতাম না। আমার কথা বুঝার, মানষে হুনে। মানষে হুনে। আজকে মাতাত আইছে নি মানষে হুনে? আজকে আইছে নি মাতাত? আচ্ছা, ঠিক আছে, বিচার করুন, যাও। কার বিচার করতায়? দোষী তো তুমি। আমি দোষী নি? করমু, বিচার করমু, যাও। বিচার। রমজান মাসো যুদি বউ বাপর বাড়ি যায়, ইতে আমার মান সম্মান যে থাকবো নি? তুমার মাঝে যুদি বিচার থাকতো না নি, তে আজকে আমার বাপর বাড়ি যাওয়া লাগে না এই অবস্থায়, মানষে চার। ইয়াল্লা, লাগা ঘরো মানষে দেখে। আও, আও। আমি ভুল বুঝতাম পারছি তো, ভুল আমার, সব দোষ আমার। কেন আমি বুঝছি, আও করো, মানষে বাদ অইবো। আও। ঠিক আছে, আও। কিন্তু আর যুদি ইলান করো না নি, তে কিন্তু অসুবিধা আছে। ওই, কিতা অসুবিধা? কিতা অসুবিধা করবে? কিতা অসুবিধা করবে? না, রে, কথা নেই। দাম চাইলে, দাম চাইলে, দাম চাইলে। ভাতিজা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আম্মা, ভালা আছইন? তুমি কিতা আমার ফুড়িরে মারাত আছলায় নি? ও মাই। দুখ লাগি গেছে রে। ইয়াল্লা। অনো নি, অনো, অনো দুখ লাগি গেছে। পিলার। পিলারো? আমার খনিত, অনো। মাইরে, আমি নিজেও দুখ পাইলাইছি। পবিত্র রমজান মাসে সাজিয়ে লাগছে, বুঝছো নি? আমার মার সামনে তুমি মারতো না নি? আমার আম্মা আইছইন। এখন আমার মার লগে আমি আমার বাপর বাড়ি যাই। আমারে আটকাইতে পারতায় না। স্বামী স্ত্রীর ব্যাপার। আও। স্বামী স্ত্রীর, আও, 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 কইলেও লাভ অইতো নায় আর। তুমি দেখছো তুমি? আল্লাহ মানো। আল্লাহ মানতাম। আল্লাহ তুমি মানো নি? মানি না নি? রোজা রাখরাম, নামাজ পড়রাম। আচ্ছা, আচ্ছা নি? আর বউর উপরে যে জুলুম কররা, অত্যাচার কররা। জানে কই রে? বিয়াই, দেখছইন নি? আপনার সামনে তো দেখরা। আমার ফুড়ি গুতারে কি একটা অবস্থা রাখছে। আমি কুন্তা জানতাম না, আমার ফুড়ি লইয়া যাইতাম গি চাই। আচ্ছা, আচ্ছা, আপনি মুখ খুলুন। জি, চাচাজি, কউক্কা, কউক্কা। বাবারে, তুমি আর মাতিও না। তুমি যে কি জাত মানুষ, ইখান আমরা ভালা করি জানি। ওই, ওই। আশেপাশে মানুষজন আছে, এক কাম করো, ঘরো আটো। আমিও আনি না, মাইনষে বসে যা। ওই, ওই, ঘরো যাও। বেয়াই, আমি তো কুন্তা জানি না। ইস, বেয়াই। তোমার মায়ে কইরা তোমারে নিতে, আমার কথা আনতা বুঝো, আমার কথা আনতা বুঝো। তুমি যাইও না। বুঝা বুঝি আরো, আরো রইছে নি? কিল মারি দম বার করি ফালাই দিমু। রোজা রইছে আরো 15টা। দম বার করি ফালাই দিমু। তুমি জিন্দেগি বরবাদ করি লইবা ইনো তাহলে। আমি আমার বাপর বাড়ি যাইমু। আম্মা, তোমারে কইলাম, তোমার কথা শুনছি। জি না, ইটা কাম অইতো না রে। বিয়াই, আপনে মাথা ঠান্ডা করউক্কা। বিষয়টা কিতা আগে আমারে বুঝবার দেউক্কা। আমি কিতা কইতাম? আমার ফুড়ির মুখ থাকি হুনউক্কা। তুই ক বেটি কথা? আম্মা, আমি কিতা মাততাম, হি? আমি তানর কথা কিতা মাততাম, আমারে কইলে আমি মাততাম। উঠতে বইতে আমার খুঁত ধরে। কুতাও হুনে। মাততে দেও, তানর দুষর শেষ নাই। খুঁত বড় কথা নায়। এই যে রোজা মাস, রোজা মাসটা একটা রহমতের মাস, বরকতের মাস। এই মাসটা ফজিলতের মাস। ফজিলতের মাস। কান বুঝইন, ইখানর অর্থ বুঝইন নি, মানে বুঝইন নি, হি? 24 ঘন্টা আমারে চিল্লাইয়া, চিল্লাইয়া, হাউকাইয়া, 10 বাড়ির মাইনষরে হুনাইয়া, এমন একজন মানুষ তাইন, তাইন একলাও রোজা রাখইন, আর দুনিয়ার কেউ রোজা রাখে না। তানর রোজাও নষ্ট করইন, আমার রোজা খানও নষ্ট করইন। আমার সেহরি, ইফতারর বরকত নষ্ট করইন। না বাবা, ভাতিজা, ই ব্যাপারে তোমার বিরুদ্ধে বহুত অভিযোগ আছে। ইটা তো বা তুমার পারিবারিক বিষয়। তুমি কেনে ইতা কও চাইন, ইটা বাদ দিলাম। তুমি মসজিদো গিয়া ইমাম সাবরে মাতাইতে মাতাইতে ফেনা তুলিলাও। আচ্ছা, ইমাম সাব বাদ দেও, রাস্তাঘাটে যখন বারাও, সাধারণ মানুষরেও মাতাইয়া তুমি ফেনা বার করো, ইতা করো কেনে? চাচা, যেমন কিছু মাততে হয়, না, না, আপনারে কুটাইতাম না। আপনে শান্তি মতো বুঝলাম। ওই যে মসজিদর মেসাব অইছে তো, কালা মেসাব নানি? লম্বা, লম্বা, কালা মেসাব। হয়। ওই যে বিচার দিলা, এগু তো তান অন্যায় করলা। তাইন বড় মেসাবে যখন খতম তেরাবি পড়ায়, অন্তত সুর সার দিয়া লম্বা করি পড়ায়। মানিয়া নিলাম কি, 1 ঘন্টা 20 মিনিট লাগে। তাইন যখন আইয়া তিন রেকাত বিতির নামাজ পড়াইতা, হগু তো তাইন খতম করি দে। ইতা কার কানে আগাই দিব, সারাদিন রোজা রাখিয়া ওলা রেকাতে করিয়া বওয়া লাগে। ও হুনলানি বিয়াই? আমি কিতা বুঝতাম? আমি তো আপনারে হুনবার লাগি আনলাম, আপনে বুঝউক্কা। না বা, তুমি যদি ইলাখান করো, তে তো তুমি ঠিক কররায় না। তে তো বিয়াইনে যে সিদ্ধান্ত দিছইন, আমার মাইজিয়ে যে সিদ্ধান্ত দিছে, যাইতাগি, ইয়ার যাউক্কাগি। চাচাজি, ও একটা মাত মাতলা নি আপনে? ও একটা বিচারির মাত মাতলা। আপনে বিচারি পাঁচ পাঁচজনরে বিচার করইন, ও তো তার প্রমাণ পাইলাম। আপনে তো মানুষ, আপনার কি গিয়ে? কোন হারামজাদা, কোন হালায় বিচারি বানাইছে রে? তুই বাস কেনে? আস্তে মাতো, কি? কে বিচারি বানাইছে আপনারে? এই বেটা বিয়াদব বা। তুই কার সামনে কিতা মাতরে? মাততে মাততে বেশি মাতি দিলে। আপনে আমার কথা নিলা না, আপনে বিচারি মানুষ। মনে করুক্কা, আমি একটা বেয়াদবি করি দিছি। করি দিছি। আপনে আমার বাপরও বলতে হবে চাচা, আমার গার্জেন, আমার বাপ মনে করুক্কা। বুঝছইন? আপনে তো আমারে তাবড়া দিতে, তাবড়া দিতে আমার বাড়ি দিয়ে তো কইতা পারো, বুঝলা না বলা? ও বেটা, তুমি যেটা মাইজি, মাইজি, বন্ধ করো, বন্ধ করো। আমার মায়ও মাততে পারতাম না। মাইজি, বন্ধ করো। আপনার কোনো সমস্যা নেই। এই এরকম লাগে ভাই, বিয়া করে। বিয়ার আপনে তো কত জাগাত আমার বিয়ার মাত মাতলা। কোন জাগাত আমার দিকে বিয়া দেয় না? গুপ্তে গুপ্তে বসুরে কইতে আমার বিয়ার 6 লাখ পরিমাণ দিচ্ছে, বাকি নাই, খালি বাকি নাই, আমি কই, দিনাই দিনাই পর্যন্ত আমি বিয়া করতাম, দিছি কেন আমার বিয়া বাকি নাই। লাস্টে, লাস্টে আল্লাহর হুকুম সে কান্দে করে কি, ওখানে আমি এটা ভুল করে দিছি বলে। আপনার যদি আতর দুই পাঁচ হাজার রুপিয়া টাকা পৌঁছে যায়, আপনি টাকা কেবলা দিবেন। এগুলো চাইবা মলম যে ঢুকে লাগিয়া, আতো তাতো পাঁচ আঙ্গুল। মেলে সামনে কোনো মানুষ পয়সা দাঁড় করবো। রাগ করবো। রাগ। বন্ধ করো, বন্ধ করো। বৌমা। থামো। থামো, হইলো। বাবারে। ভুল করছি না, আপনি আমার বিচার করুন। বাবার জীবন কথা হুন। তুই যে অত জ্ঞানী মাত মাতস, কত ভুল ধরস। আমার একটা প্রশ্নর উত্তর দে। আইজ পর্যন্ত তোর বউ কোনো কাজে সহযোগিতা করছস? তুই যে অত মাত মাতলে, তোর রোজা তো হালকা করে করে, লগে বৌমারও রোজা হালকা করে। না, এটা অবশ্য করছি না, কোনো কাজে তোমার সাথ দিছে না। এটা ঠিক আছে, চাচাজি, কোনো সাথ দিছে না। জানো নি কান, ওই যে ফরিয়াদ ছাড়ো না নি বড় বড়, এখন হাদিস কও আমারে। বউর কোনো কামো সাহায্য করা সুন্নত, ইখান জানো নি? ইখান জানি। করছো নি আইজ পর্যন্ত? না, করছি না। ইখান লাগে আমি সরি আছি, আমারে মাফ করে দিও। ভুল ত্রুটি হইতে পারে মানুষ হিসাবে। ভুল ত্রুটি হইতে পারে চাচা, খালি কামের উপরে খুঁজত। কোন কামটা বউয়ে করলো, ইগু ঠিক হইলো না, ইগু কেনে ঠিক হইলো না। এর লাগি তো মাফ চাইতাম। বাবারে, তুমি কোন ধরনের মাফ চাইরায়? ও যে দুইজন মুরব্বী মানুষ তোমার সামনে আইলা, আওয়ার বাদ থাকি তুমি গলা লামাইয়া মাতছো, হাঁপাইয়া চিল্লাইয়া তুমি মাতরায়। এর লাগি কইরাম রে পুত, আমার ফুড়ি ই ঘরো আর শান্তি হইতো না, আমার বুঝ হই গেছে। আমি আমার ফুড়ি লিয়া যাই। আচ্ছা, আমার কথা শুনতা বলি, চাচা। আম্মা, আইও আমরা দিন। আচ্ছা, চিন্তা নেই না, আমার কথা শুনতা বলি, কইতাছি এটা। কইলাম তো, আমার যখন ভুল হয়ে গেছে, আমি এখন থাকি ওয়াদা করলাম, আপনার লগে ওয়াদা করলাম, চাচাজি আছইন, আমার বউ আছইন, বুঝছইন না? আমি ওয়াদা করলাম, কোনোদিন অন্তত পক্ষে বউর আইব ধরা যাইতাম না। পারলে সংসারর কাজে সাহায্য করবো, যেটা পারবো সাহায্য, ওটা সাহায্য করবো। যেটা পারতাম না, মনে করতাম রান্না। ওখানে গেলে সাহায্য করার তাই গেলে, তাই না পারলে বলতে, আমি পারলে বলতে, যা, একবারে মাটি নিয়ে করতাম। যেটা পারবো সাহায্য করবো, আর এর কোনো মাথা মারতাম না। আমার কিচ্ছু করার দরকার নাই, তুমি কেনে আমার কামো সাহায্য করো? তুমি সুন্দর মতো যেলান আল্লাহ বিল্লাহ করো, আল্লাহ বিল্লাহ করো, শান্তিতে থাকিও, তাইলেই আমার শান্তি। ও কথা দিলাম, ঘরো বাইরে মারতাম না। হাছা মাততাম না। নিজেও হালকা করতাম না, শেষ। দেখিস রে বাবা, দেখিস, মারতে না তো। কইলাম তো, চাচাজি, মারতাম না। ওগু যাতে মনো থাকে। ইনশাআল্লাহ। মাতিয়া তুইও তোর রোজাটা হালকা করিস না, বৌমার রোজাটাও হালকা করিস না। ইনশাআল্লাহ, ঘরো বাইরে চুপ থাকবো।